వెల్కమ్ టు ఎల్డి బ్రాండ్ శారీస్. బ్యూటిఫుల్ కాంజీవరం మూంగా అండి. చాలా ప్రిట్టియెస్ట్గా ఉంది. కలర్ కాంబినేషన్, డిజైన్ అయితే కంప్లీట్ డిజైనర్ కలెక్షన్ శారీ. ఒక లైన్ మనకి సిల్వర్ వస్తుంది వీవింగ్, ఒక లైన్ గోల్డ్ వీవింగ్ వచ్చేస్తుంది. మంచి ఇన్స్పైర్డ్ బై నీతా అంబానీ కాంజీవరం శారీ ఇన్స్పైర్డ్ అండి ఇది. మంచి ఆరెంజ్ కలర్ వస్తుంది. మనకి బార్డర్స్ వచ్చేసరికి సాటిన్ బార్డర్స్ వచ్చేస్తాయి. మంచి కంఫర్టబుల్ ఫ్యాబ్రిక్ అండి. ఎనీ ఏజ్ వాళ్ళకి ప్రిఫరబులే. అండ్ రిచ్ పళ్ళు వస్తుంది. పళ్ళులో కూడా మనకి గోల్డ్ అండ్ సిల్వర్ వస్తుంది. అండ్ సెల్ఫ్ బ్లౌజ్తో థీమ్ అప్ అవుతుంది. హ్యాండ్స్లో ఇలా బార్డర్ వచ్చేస్తుంది. ఫ్యాబ్రిక్ అయితే చాలా బ్యూటిఫుల్గా, సాఫ్ట్గా, లైట్ వెయిట్గా ఉన్నాయండి. అండ్ ప్లీటింగ్ ఎంత చక్కగా కుదిరాయో చూడండి, చాలా చక్కగా వచ్చాయి. ఆరెంజ్ కలర్ ప్రజెంట్ ట్రెండింగ్లో ఉంది. అండ్ ఇందులో మీకు ఏ కలర్ కావాలంటే ఆ కలర్ నేను ప్రీ ఆర్డర్ వైజ్గా చేపించి ఇవ్వగలుగుతాను.